ธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คโต จัตตาริ อริยสัจจานิ สัมมัปปัญญายะ ปัสสติ ส่วนผู้ใดถือเอาพระพุทธ ถือเอาพระธรรม ถือเอาพระสงฆ์ เป็นที่พึ่งเป็นสรณะ แล้วก็เห็นอริยสัจคือความจริง อริยสัจคือความจริงอันประเสริฐสี่ด้วยปัญญาอันชอบ ถือเอาพระพุทธ ถือเอาพระธรรม ถือเอาพระสงฆ์ที่เฮาว่า พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ แม้ครั้งที่หนึ่ง แม้ครั้งที่สอง แม้ครั้งที่สาม ข้าพเจ้าขอถือเอาพระพุทธ ถือเอาพระธรรม ถือเอาพระสงฆ์ ว่าเป็นที่พึ่งเป็นสรณะ แม่ออกถือเอาคักอยู่บ่ ถือเอาเป็นที่เพิ่งคักอยู่บ่ พระพุทธ พระธรรม พระสงฆ์ คือท่านอนาถปิณฑิกะเศรษฐีนั่น เพิ่นทำบุญคักคัก ทำบุญจนว่าทุกข์ ทุกข์ลง แล้วก็เทวดาที่อยู่ตามซุ้มประตู ซุ้มประตูบ้านเพิ่นมาสมน้ำหน้า สมน้ำหน้าบ่ สุทัศน์ แต่ก่อนท่านบูชาเรา เราทำให้ท่านร่ำรวย แต่ทุกวันนี้ท่านลืม ท่านไม่ได้บูชาเรา ไปบูชาสมณะแทน ท่านจึงมีแต่ความยากจน เอาจั่งซี้ซะ เซาบูชาพระพุทธเจ้า เซาบูชาพระธรรม เซาบูชาพระสงฆ์ มาบูชาเทวดาคือเก่า เฮาสิเฮ็ดให้รวย พออนาถปิณฑิกะเศรษฐีได้ยินเทวดาเว้าจั่งซั้น ตื่นขึ้นมายามมื้อเช้า เทวดามันอยู่หม่องใดล่ะเหรอ ใส่คนใส่ไปม้างซุ้มประตู ไปม้างศาลพระภูมิออกปึ๊ด ซุมเทวดาซุมนั้นบ่มีหม่องอยู่ พากันขึ้นไปหาท้าวจตุโลกบาล บอกว่าไปขออนาถปิณฑิกะเศรษฐีให้หน่อย ไปขอให้ผู้ข้าแหน่ ผู้ข้าบ่มีหม่องอยู่ ที่เฮาเฮ็ดศาลพระภูมินี่ แม่ออก เคยอยู่บ้านเคยมีศาลพระภูมิอยู่บ่ มื้อหนึ่งอาตมาได้ยินศาลพระภูมิจ่มกับพระมาลัย เพิ่นจ่มว่าจั่งใด เพิ่นจ่มว่า โอ้ย ถ้าเบิดกรรม ถ้าเบิดบุญจากการเป็นพระภูมิเจ้าที่นี่ อยากไปเกิดเป็นคน เป็นหยังจั่งค่อยอยากไปเกิดเป็นคน ถ้าได้ไปเกิดเป็นคนแล้วสิเฮ็ดหยัง สิใส่บาตรซุมื้อ เป็นหยังจั่งค่อยอยากใส่บาตรซุมื้อ เพราะว่าตอนเป็นพระภูมิอยู่นี่ มันอดมันอยาก สั่วสิได้กินแต่ละเทื่อ บางเทื่อก็ต้องรอปีใหม่ บางเทื่อต้องรอสงกรานต์ บางเทื่อต้องรอหน้าเทศกาล เขาจั่งค่อยเอาข้าวมาให้กิน เอามาให้กินก็ใส่ถ้วยต้องลองน้อยๆ หนึ่งดอก บ่อิ่ม แล้วก็น้ำก็เทใส่แก้วน้อยๆ น้ำก็น้ำสี แม่ออกเอ้ย เทใส่แก้วมา บางเทื่อแมงวันก็ตกลงไป กินก็บ่ได้ พระภูมิเจ้าที่ย้านท้องเสีย อันพระภูมิเจ้าที่นั่นก็คือเทวดาชั้นจาตูม ที่เอิ้นว่าภุมมเทวานั่นน่ะ พอดีเพิ่นเว้ากับอนาถปิณฑิกะเศรษฐีแบบนั้น อนาถปิณฑิกะเศรษฐีก็เลยใส่ให้คนใส่ไปม้างถิ่มปึ๊ด บ่มีหม่องอยู่ ไปหาท้าวจตุโลกบาล ท้าวจตุโลกบาลว่า โอ้ย บ่กล้า บ่กล้าไปเว้ากับเพิ่น ไปหาพระอินทร์ไป แม่ออกอยู่นี่ คันหมวดแม่ออกอยู่นี่ เบิดบุญจากคนนี่ ได้ไปเกิดเป็นนางฟ้าเด้นี่ นั่งวี่แวบๆ อยู่นี่ ได้ไปเป็นบาทบริจาคของพระอินทร์พุ้นเด้นี่ อยากไปอยู่บ่แม่ออก ฮะ อยากไปเป็นนางฟ้าอยู่บ่ แสดงว่าบ่อยากไปเด้นี่ คันบ่อยากไปเป็นนางฟ้าก็เป็นแม่ใหญ่อยู่นี่คือเก่าหั่นน่ะ คันไปเกิดเป็นนางฟ้า คันยามมื้อใดไปเข้าเฝ้าพระอินทร์ โยมระวังดีๆ เด้อ เพราะว่าหม่องแท่นนั่งของพระอินทร์สิเป็นแท่นกำพลศิลาอาสน์ กำพลศิลาอาสน์นั่นก็คือแท่นหิน ถ้าโยมไปเข้าเฝ้าพระอินทร์ โยมก็ระวัง โยมสิเห็นหินพระอำ ฮู้จักอยู่บ่หินพระอำ แม่นหยัง โอ้ย เว้าคำขวัญเจ๋งๆ แม่ออกบ้านเฮา หินพระอำ หำพระอินทร์ มันเป็นจั่งซั่นแล้ว บาดนี้ ท้าวจตุโลกบาลก็เลยว่า ให้ไปหาพระอินทร์ ไปถามพระอินทร์ ไปปรึกษาพระอินทร์เด้อ พอดีพระภูมิเจ้าที่ก็เลยขึ้นไปหาพระอินทร์ พระอินทร์ก็เลยแนะนำว่า เอาจั่งซี้เด้อ พวกเจ้านั้นเฮ็ดบุญแค่นิดหน่อย ได้มาเกิดเป็นเทวดาชั้นจาตุมส่ำนี้ ไปมีหน้าไปบอกให้อนาถปิณฑิกเศรษฐีผู้เพิ่นเป็นถึงโสดาบันแล้ว เมื่อเพิ่นตายจากความเป็นมนุษย์ เพิ่นย่อมมียศถาบรรดาศักดิ์หลายกว่าพวกเจ้า แต่ว่าคนที่เข้าถึงโสดาบัน เครียดก็สิบ่เครียดโดน คือหมวดแม่ออกนี่เครียดก็บ่เครียดโดนเด้ เครียดคราวเดียว เครียดคราวเดียวก็เซา แม่นอยู่บ่แม่ออก เครียดเหลียวเบิ่งหน้า โอ้ย ยายนั่นจะแม่นเป็นตาซัง เป็นตาซังเท่านี้แล้วก็เซา เซาได้อยู่บ่ โสดาบันโกรธก็จะไม่โกรธนาน บ่ผูกใจเจ็บกับผู้ใด ให้พวกเจ้ากลับคืนไปเฮ็ดแบบนี้ ขอโทษเพิ่น ให้ไปนำเอาทรัพย์ที่อนาถปิณฑิกเศรษฐี ไปค้าไปขายตั้งแต่นู้น ตั้งแต่ตอนที่เขาเป็นนายสำเภา ไปค้าไปขายแล้วเรือสำเภาจม จมลงในมหาสมุทรนั่น ให้พวกเจ้าไปเอาทรัพย์เหล่านั้นคืนมาไว้ในเฮียนให้ลาว แล้วก็ให้ไปนำเอาทรัพย์ที่อนาถปิณฑิกเศรษฐีนำไปฝังไว้ แล้วทรัพย์เหล่านั้นเคลื่อนที่จากแผ่นดินไหวบ้าง จากนาคมาย้ายที่ไปบ้าง ให้ไปนำเอาคืนมา แล้วให้พวกเธอนั้นปลอมตัวเป็นเสมียนไปทวงหนี้ที่คนมากู้มายืม แล้วไม่นำมาคืน เอากลับมาคืนไว้ให้ลาว แล้วก็บอกลาวดีๆ ว่าขอโทษเด้อ ต่อไปสิบ่เว้าอีกแล้ว ขออยู่นำดีๆ ให้ไปเอาคืนมาไว้ พวกเทวดาเหล่านั้นก็เลยไปเอาคืนมา เอาทรัพย์คืนมาให้อนาถปิณฑิกเศรษฐี เอาคืนมาไว้ในเฮียน แล้วก็เลยว่า ขออยู่นำแหน่เด้อเศรษฐีเด้อ คันสิไล่หนีหมวดผู้ข้าบ่มีหม่องอยู่ คือกันกับหลวงพ่อหั่นล่ะ ลาวไล่ผีบ้า มีผีบ้าอยู่คนหนึ่ง มันไปนอนอยู่ศาลา อยู่หน้ากุฏิหลวงพ่อ เพิ่นเฮ็ดศาลาพักร้อน เฮ็ดศาลาทรงไทยนี่ล่ะ เฮ็ดศาลาพักร้อนอยู่หน้ากุฏิ บัดพอดีผีบ้าน่ะไปนอนอยู่หั่น ก็คนบ้าเนาะ ถ่ายมันก็ถ่ายอยู่หั่นน่ะ เยี่ยวมันก็เยี่ยวอยู่หั่นน่ะ เฮ็ดสกปรกอยู่หั่น หลวงพ่อก็เลยว่า ผีบ้า มึงมานอนหยังอยู่นี่ หนีแม้ มันว่า พอเว้าแล้วหลวงพ่อก็เลยออกไปธุระ ออกไปธุระกลับมาก็ยังเห็นผีบ้านอนอยู่หั่นคือเก่า หลวงพ่อก็บอกหนีก็ยังบ่หนี หน้าหยาบหน้ามึน เพิ่นว่า หลวงพ่อก็เลยเข้าไปในกุฏิ บัดออกมาอีก ก็เห็นผีบ้าอยู่หั่นคือเก่า ก็เลย ไล่เท่าใดก็บ่หนีเนาะ สิมาอยู่หยังอยู่นี่ ผีบ้าก็เลยว่า หลวงพ่อ ผมก็มาอาศัยวัด หลวงพ่อก็มาอาศัยวัดคือกัน สิไล่ผมหนีไปใด หลวงพ่อก็เลยคิดได้ โอ้ย แม่นอีหลี มันก็มาอาศัยวัด เฮาก็มาอาศัยวัดคือกันเนาะ ซั่นดอก บางเทื่อแม่ออกเอ้ย อันอาศัยก็อาศัยอยู่ดอก บัดยามนั้นแหม ยามมันแมวเกิดหลายๆ หมาเกิดหลายๆ โยมเลือกเอาโตดีๆ โตเป็นตาฮักไว้แล้ว เอาโตขี้ร้ายมาถิ่มไว้วัด เป็นอยู่บ่บ้าน ทางบ้านวังโป่ง บ้านสำหาบ บ้านใด เอามาถิ่มไว้วัดเบิดแม่ออก ของขี้ร้ายไปถิ่มไว้วัดแหม พระพุทธรูปแขนหัก คอหัก ดังบิน หูบินจั่งซี้ ไปถิ่มไว้วัดปึ๊ด ถิ่มไว้นำเหง้าโพธิ์หมู่นั่น ศาลพระภูมิหักก็ไปถิ่มไว้วัด บ่แม่นเท่านั้นเด้แม่ออก ลูกหยอกกันอยู่หน้าบ้าน เจ้าของอยากไล่นั่นแหม ลูกหยอกกันแตกแซวแซวอยู่ ไล่ลูกไล่หลานหนี หนี สูอย่ามาหยอกกันอยู่นี่ อยากไล่พุ้น เขาไปหยอกกันอยู่วัดพุ้นน่ะ ไล่เขาไปวัด ปานพระสิบ่มีหูเด้เดี๋ยวนี้ ไล่ออกมาวัดเซ้ย บางเทื่อคันงัวออกมาหลายๆ โตก็มาปล่อยไว้วัดนะเด้อแม่ออก เอาปล่อยเพราะหลวงพ่อได้เลี้ยง บ้านนี้อนาถปิณฑิกาเศรษฐีเพิ่นก็เลยว่า บ่เป็นหยังดอก อยู่นำกันนี่ละ บ้านนี้ แต่อย่าปากเสียอีกเด้อ มันน่ะ อยู่นำกันดีๆ อยู่นำกันเหมาะๆ แมะๆ อย่าปากเสียอีก เมื่อเฮามีศรัทธา โตบ่มีศรัทธาก็อย่ามาว่าให้เฮาแม้ล่ะ โตบ่มีศรัทธาในพระพุทธพระธรรมพระสงฆ์ก็อยู่ซื่อๆ อันนี้เฮามีศรัทธาเฮาก็สินับถือของเฮาไป เพิ่นก็ว่า ก็เลยอยู่นำกันด้วยความผาสุก เพราะฉะนั้นญาติโยม การที่เรานับถือเอาพระพุทธพระธรรมพระสงฆ์ว่าเป็นที่พึ่งเป็นสรณะ แล้วก็เห็นอริยสัจคือความจริงอันประเสริฐสี่ด้วยปัญญาอันชอบ อริยสัจแม่นอิหยังแม่ออก ถามแน่ เริ่มหันหลังใส่พระแล้ว ที่แรกก็หันข้างใส่ซื่อๆ เอาไปเอามาเริ่มหันหลังใส่แล้วบัดนี้ เริ่มหันหลัง อ่ะ หันก็หัน เฮ็ดจั่งใดก็เฮ็ดโลด อยากนอนก็นอนโลดเด้อ บ่ว่ากันดอก คันโยมนอนหลายกว่านั่ง อาตมาก็สินอนเทศน์คือกันน่ะ บ่ได้ว่าคือกันน่ะ นั่งไปนั่งมามันก็เมื่อยเด้เนาะ แม่ออกเนาะ นั่งไปนั่งมาก็เมื่อยคือกันน่ะ อริยสัจก็คือทุกข์ สมุทัย นิโรธ มรรค ทุกข์เป็นหยังค่อยทุกข์ แม่ออก นั่งอยู่นี่ทุกข์อยู่บ่ ทุกข์นำหยัง ทุกข์นำปวดขา ขานี่แม่นขาเฮาอยู่บ่ คลำเบิ่งดูนี่ หน้าหยังนี่ หน้าแข้ง สูงขึ้นมาแม่นหัวเข่า สูงขึ้นมาอีกแม่นขาโต้ย หม่องนั่งทับอยู่นี่แม่นอิหยัง ก้นกบ อันทางนี่เด้ ง่อนตอ คลำเบิ่งนี่เด้ หน้าผาก คลำลงมาหม่องนี่เด้ คอหอย เลยบ่ทันได้มีหม่องของคนอยู่ บางคนก็ทุกข์นำอยากเคี้ยวหมากนี่ละ เคี้ยวก็มาเคี้ยวตั๊วเนาะ เอากระโปรงเข้ามาพร้อม เอากระโปรงเข้ามาถมพร้อมเด้อ แม่ออกเด้อ อาตมาบ่ว่าดอก มันง่วงเด้เนาะ คันเอากระโปรงเข้ามาแล้วก็อธิษฐานพร้อม อธิษฐานพร้อม มาเคี้ยวอยู่ในลานธรรมนี่ อิมัง สกปรกจัง ต้องถมใส่กะบัง จั่งค่อยสิบ่เป็นตาซัง อธิษฐามิ แม่ออกเด้อ คันพอออกจากสูบยาก็ออกไปสูบข้างๆ สูบยาก็อธิษฐานพร้อมก็ได้ อิมัง ควันออกดัง จนว่าปอดพัง บ่ตายก็ยัง อธิษฐามิ อธิษฐานไป ให้มันมีความสุขไปจั่งซั้นล่ะเนาะ แม่ออกเนาะ มักไผมักมันเนาะ คือแม่ออกนั่นแหล้ว เว้าสู่ฟัง เว้าดูอยู่ดอก แต่เห็นแม่ออกง่วงก็เว้าต่ออีกก็ได้ ลาวไปปฏิบัติธรรมนี่ล่ะ ไปปฏิบัติธรรมนำหมู่ แล้วบัดก่อนที่ลาวสิไปปฏิบัติธรรม บัดมีสาธารณสุขเขาเจ้ามาตรวจสุขภาพ ลาวก็ไปหาแล้วไปตรวจสุขภาพ หมอเขาเจ้าบัดว่า "อ่ะ คุณยาย เอาตลับนี้ไปใส่อุจจาระมาให้คุณหมอนะ" แล้วก็กลับไปฮอดบ้าน แล้วก็เอาไปใส่อุจจาระอีหลี ใส่อุจจาระแล้ว แต่ว่าลาวย่างออกจากห้องน้ำมา มาแล้วลาวมาวางไว้หลังตู้เย็น หมู่มาเอิ้น "แม่ใหญ่ แม่ใหญ่ ปะ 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 รถเพิ่นมาถ่าแล้ว เร็ว เร็ว เร็ว" ลาวขึ้นไปเอากะต่าผ้าลาว ลงมา ย่างลงมา มาฮอดตู้เย็น แล้วเลยเหลียวเห็นอันกับอันนั้นอยู่หลังตู้เย็น แล้วก็เลยเอาถิ่มใส่กะต่าหมากลาวไปนำ บัดนี้ไปฮอดหม่องปฏิบัติธรรม ซุมกลุ่มเขาเจ้าเคี้ยวหมาก เขาเจ้าก็ไปกางเต็นท์อยู่นำกันเด้ กางเต็นท์จุ่มกันอยู่เฉพาะกลุ่มที่เคี้ยวหมากนั่น บัดเลิกจากลานธรรม เขาเจ้าก็หมากมาปั่นกันเคี้ยว "เอ้า หมากเจ้าแดงดีบ่ สีเสียดเจ้าดีบ่" พุ้นน่ะ "พูเจ้าเหลืองบ่ เอาออกมาสู่กันเคี้ยว" แล้วเพิ่นสิมีกระป๋อง กระป๋องถมน้ำหมากส่วนกลางกระป๋องหนึ่ง ใหญ่เติบเด้ ท่ออันกระโปรงน้ำนี่ล่ะ เพิ่นก็มาปั่นกันถม ผู้นั้นก็ถมใส่ ผู้นี้ก็ถมใส่ ได้เคิ่งกระโปรง บัดเพิ่นก็ หยับออกไปไว้ข้างๆ ข้างกะโป่งน้ำ มาตื่นมายามมื้อเช้าเพิ่นตีระฆังตั้งแต่เดิก แต่ตี 3 พุ้น เม็ง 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 แม่ใหญ่นั่นลาวตื่นช้ากว่าหมู่ ลาวตื่นขึ้นมาลาวละโคเลหากะโป่งน้ำ ลาวหยิบผิดเนาะ คนบ่มืนตา ไปหยิบถืกกะโป่งน้ำหมาก หยิบถืกกะโป่งน้ำหมาก ลาวมาล้างหน้าเซย ม้วนปากบุบบุบบุบ เซยเด้บัดนี้ บัดลาวสิย่างเข้าไปลาธรรม ลาวยังง่วงอยู่ ลาวก็เลยรินน้ำหมากนั่นใส่มือ ตาก็บ่มืนเด้ เอาเปอะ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 ใส่หน้าแหม ย่างเข้าไปลานธรรมรุ่นหมู่บัด หมู่เขาเจ้าเข้าไปฮอดก่อนแล้ว เขาเจ้าก็นั่งอยู่ เห็นลาวย่างเข้าไปรุ่นหมู่ เขาเจ้าละเหลียวเบิ่ง หน้าลาวละแดงจึ่งขึ่ง หมู่เขาเจ้าละท้วง "ยาย หน้าเจ้าเป็นหยังคือมีแต่เลือดแต๊" ว่าซั่น ลาวตกใจ ลาวเอาผ้านี่ละ ผ้าขาวๆ นี่ มาเช็ด เช็ดบับลงมา เบ้ย มีแต่เลือด เป็นลมแหมแม่ออก เป็นลม โว้ย เขาเจ้าก็ถามหา ผู้ใดเอายาดม ยาลม ยาหม่อง ไผเอาอันยาหอมมา ถามหานำผู้ใด บ่มีจักคน ก็เลย อัน ไปเบิ่งอยู่กะต่าหมากลาวเด้อ ผู้ใดอันกางเต็นท์อยู่ใกล้ลาว ว่าซั่น แม่ใหญ่นั่น อัน เดี๋ยว เดี๋ยว ข้อยสิไปเบิ่งดอก ว่าซั่น เขาเจ้าก็เลยไปเบิ่งอยู่กะต่าหมากลาว ไปเบิ่งอยู่กะต่าหมาก บัด โอ้ย นี่ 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 ลาวเอาขี้เผิ้งมานำอยู่ เพิ่นว่า ลาวเอาขี้เผิ้งมานำ เขาเจ้าก็เลยว่า เออ กะซั่นเอามาให้ลาวดม เพิ่นว่า ยายน่ะก็เลยถือมา ถือมาฮอด เอาเปิดออก ว่าซั่น ผู้ถือมาก็เลยหมุนฝากระแกบออก เอ้า ขี้เผิ้งยายนี่คือทรงเหม็นแท้ สงสัยลาวเก็บไว้โดนติ ลาวเก็บไว้โดนมันก็เลยเหม็น กะอย่าดอก เอามาให้ลาวดมโลด พุ้นน่ะ พุ้นน่ะ ยายนั่นลาวก็เลยเอานิ้วมือต่อย แล้วก็มาต่อยใส่ดังแล้วปั๊บ พอขี้เผิ้งถืกดังเท่านั้น ลาวฟื้นขึ้นมาทันที บ่แม่นฟื้นย้อนขี้เผิ้งเด้ ฟื้นย้อนขี้เจ้าของ โอ้ยเนาะ ยายเนาะ บางเทื่อเรื่องผิดพลาดเนี่ย มีเกิดขึ้นได้ธรรมดา นี่แหล้ว คันหิวนอนก็หาแนวเผิ้งเอาแล้ว กาแฟเท่าใดมันก็บ่อยู่เด้ อาตมาเบิดหลายแก้วแล้วมื้อนี้ ว่ามันตามันสิบ่เสิบจังซี่เด้ มันก็เสิบคือเก่าน่ะ มานั่งบัดใดก็ โอ้ย สิเอาข้าวมาสู่ฉันจักเทื่อก็บ่เอามา ยกแต่กาแฟมาอยู่พอบัดนั้นล่ะ แม่ใหญ่อันหนึ่งลาวไปปฏิบัติธรรม นี่ละ เว้าเรื่องคนเคี้ยวหมากซะก่อน ลาวไปปฏิบัติธรรม กลางเว็นเข้าไปฟังเทศน์ ตอนบ่ายนี่มันง่วงแท้เด้เนาะ แม่ออกเนาะ ลานธรรมตั้งแต่กี้เพิ่นบัดปูเฟือง เอาเฟืองไปปูนำป่า แล้วก็ปูสาด แต่ก่อนสิฮอดมื้องานมื้อปฏิบัติธรรม หมามันพากันเข้าไปแล่นเล่นเด้บัดนี้ แล่นเล่นมันบ่แล่นซื่อๆ มันไปขี้ไว้พร้อม ไปขี้ไว้พร้อม บัดนี้มันหลายมื้อติ มันก็แห้งเนาะ ยายนั่นลาวสิเข้าไปฟังเทศน์ตอนบ่าย ลาว โอ้ย ย้านง่วง ลาวก็หย่ำเคี้ยวหมากไปพร้อม เคี้ยวหมากไป ลาวละเฮ็ดเก่งๆ เด้ อันลาวเฮ็ดอันคำ ขี้คำหมากจั่งใดมาเฮ็ดตะลอไว้อันหม่องนี้แหม ตูนมุกกุกอยู่ บัดนี้ครูบาอาจารย์เพิ่นเทศน์ เทศน์ไปบัดนี้ เพิ่นเทศน์ตลกติ ยายนั่นลาวก็หัวแอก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  ลาวย้านคำหมากหลุบลงคอ เทิงหัวเทิงคายออกมา คายออกมาแล้วว่า มาวางไว้ วางไว้ บาดนี้ลาวก็หัวอยู่หั่นแหล้ว ครูบาอาจารย์เพิ่นเทศน์ตลกเนาะ ลาวก็หัวอยู่หั่น บาดนี้เพิ่นสิสรุปลงท้าย เพิ่นเซาตลกซั้นแหล้ว เพิ่นมายกข้อธรรมที่เพิ่นเอาขึ้นมาแต่ทีแรกมาสรุป ยายลาวก็เริ่ม คันเอาธรรมะเข้ามาใส่แหน่ เพิ่นก็เริ่มง่วงเด้บัดนี้ เพิ่นก็ อ๋อ หาวอีก ซาวหาคำหมากซั้นละ ตาก็บ่มืนเด้ คนง่วง ซาวลงไป ลาวไปกำปั๊บขึ้นมา มาอมใส่ปาก อมกั๊บเข้าไป ผู้นั่งอยู่ข้างๆ ยาย เจ้าอมหยังหว่างหนึ่งหั่น ก็อมคำหมากข้อยละเนาะ คำหมากเจ้าจั่งใด คำหมากเจ้าคือวางอยู่หั่น ลาวเหลียวลงไปเบิ่ง หึ แม่นบ่หึ ลาวเลยคายออกมาเบิ่ง คายออกมา แอะ ขี่ม้า ความผิดพลาด ความผิดพลาดมันเกิดได้ เพราะฉะนั้นญาติโยม ทุกข์ เฮาทุกข์เพราะอีหยัง ทุกข์เพราะกองสังขารนี่ ทุกข์แฮงอยู่บ่ แม่ออก นั่งอยู่นี่ก็ต้องได้บริหารอยู่บ่เซาเด้นี่ คันเอาเข้าไปแล้วมันก็ต้องมีการเอาออก อาตมานี่บางเทื่อเดินทางไปอบรมเด็กน้อย เดินทางไปหม่องหั้นหม่องนี่ดูๆ นี่ โอ้ย หาลางเทื่อแม่ออกเอ้ย ไปบ่ทันได้ฮอดจุดหมายปลายทางอยู่ ข้าศึกมันมาโจมตี ข้าศึกมาฮอดประตูเมืองแล้วต้องบอกโชเฟอร์ โชเฟอร์ แวะ แวะ แวะปั๊ม แวะปั๊ม คันบ่แวะเหม็นแท้ๆ เหม็นแท้ๆ โอ้ย โชเฟอร์เขาก็ย้านเหม็น แวะปั๊มปุ๊บ เลือกบ่ได้ ปั๊มเก่าก็ได้แวะเด้แม่ออก เข้าไปบังเอิญปั๊มนั่น ห้องน้ำก็ห้องน้ำบ่ค่อยสะอาดปานใด อันบ่สะอาดก็บ่ว่าดอก อันบ่มีกลอนล็อกนี่ติ ลำบากพระขนาดเลย นั่งปั๊บลงมือต้องยื้อดึงประตูไว้พร้อม ย้านคนมาเปิด ฮั่งย้านเท่าใด ฮั่งมีคนย่างมาทางนั้นจ่อย กำลังนั่ง กำลังให้อาหารห่านอยู่นะ เสียงเกิบย่างแต๊บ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 มา มาทางนี้คักคัก มาทางนี้คักคัก ใกล้เข้ามา ใกล้เข้ามา เฮ็ดจั่งใดล่ะบาดนี้ ใกล้เข้ามาแล้วส่งเสียง ให้โยมฮู้ว่าพระอยู่ข้างใน ส่งเสียง สิส่งเสียงจั่งใดล่ะ ส่งเสียงพระ ร้องเพลงก็ร้องบ่ได้ ก็คิดพ้อตั้งแต่ให้พรยามมื้อเช้า พระก็ ยะถา วาริวหา ปูรา ปริปูเรนติ สาคะลัง ขึ้น โยมผู้ย่างมาทางนอก นั่งลงพนมมือ อยู่หน้าห้องน้ำ ผู้รุ่นย่างมาอีก ย่างตับๆ มา อย่าปาก พระอยู่ในห้องน้ำ นั่งเรียงแถวกันเซยอยู่หน้าห้องน้ำ บาดนี้มีอีกเทื่อหนึ่งแม่ออก ไปอบรมเด็กน้อย ไปถามเด็กน้อยอนุบาลแหม ถาม ไปฮอดโรงเรียน หนู ห้องน้ำอยู่ทางไหนลูก มันบอกว่า หลวงพ่อเอาห้องน้ำใหม่หรือห้องน้ำเก่าครับ เฮาก็คิดว่าต้องห้องน้ำใหม่เด้อ จั่งค่อยสิสะอาด ก็เลยบอกว่า เอาห้องน้ำใหม่ มันบอกว่า ห้องน้ำใหม่ยังไม่สร้างครับ ถ้างั้นเอาห้องน้ำเก่าก็ได้ ห้องน้ำเก่าเพิ่งรื้อไปเมื่อวานนี้ครับ เพิ่นว่า เอาไปเอามามันสิบ่ให้เข้าจักหม่อง มันเลยว่า ล้อเล่น จูงแขนได้บัดนี้ มา หนูจะพาไปห้องน้ำ จูงแขนไปอย่างดีแม่ออกเอ้ย ไปฮอดห้องน้ำ ส่งเข้าห้องน้ำอย่างดี แล้วมันก็ยืนเฝ้าอยู่หั่นล่ะบัดนี้ ยืนเฝ้าอยู่หั่นแล้ว ประตูห้องน้ำของนักเรียนอนุบาลเขาเจ้าเฮ็ดห่างพื้นพี้เด้ เทื่อเด็กน้อยเข้าไป ครูพี่เลี้ยงสิเข้าไปซอยได้นะ พอเข้าไปซอยได้ บัดนี้พระก็กำลังปลดทุกข์อยู่ ผู้มันยืนเฝ้าอยู่หน้าห้องน้ำมันถาม เสร็จยังหลวงพ่อ ยัง นั่งไปอีกจักคราวหนึ่งมันก็ถามอีก เสร็จยังหลวงพ่อ ยัง บัดต่อมามันขี้คร้านถาม มันขี้คร้านถาม มันเลยก้มลงส่องเบิ่ง ต๊ะเอ๋ มันบ่ถาม มันส่องเบิ่งแล้วมันต๊ะเอ๋ พระก็ขี้เป่ง มันก็เป็นตั๊วเนาะ พระกับคนคือกัน ขี้เป็นคือกัน นี่แหละโยม ทุกข์จากการบริหารธาตุขันธ์ เพราะว่าธาตุสี่ ดินน้ำลมไฟนี่ต้องอาศัยการบริหาร จากการยืนเดินนั่งนอน จากการที่นำอาหารเข้าไปหล่อเลี้ยงธาตุของเฮา ธาตุสี่ยังค่อยอยู่ได้ เอาเว้าเรื่องทุกข์ แล้วก็ทุกข์จากสิ่งที่พลัดพรากจากของรักของหวงของชอบใจทั้งหลายทั้งปวง ทุกข์ ทุกข์ ทุกข์อยู่บ่แม่ออก ทุกข์แฮงบ่ สามีภรรยาล้มหายตายไปทุกข์บ่ แม่ออกหนึ่ง โอ้ย ผัวลาวตาย ต ตั้งแต่มื้อผัวลาวตาย ลาวละถือพัดเข้าไปวัดซุมื้อซุมื้อ ลาวเอาพัดนั่นไปวีไปพัดอยู่หลุมศพผัวลาวนั่น หลวงพ่อเหลียวเห็น หลวงพ่อ ป๊าด แม่ออกนี่ ลาวคือสิฮักผัวลาวแฮงเนาะ เบิ่งดู ขนาดผัวลาวอยู่ในหลุม ลาวก็ยังถือพัดมาวีให้ว่าซั่น ลาวย้านผัวลาวฮ้อน มื้อหนึ่งหลวงพ่อก็เลยอดบ่ได้ ก็เลยไปถาม โยม โยมคือสิฮักกัน โยมผู้ชายแฮงเนาะ เบิ่งดู อันถือพัดมาวีให้ซุมื้อซุมื้อ อันมันบ่แม่นจั่งซั้นดอกหลวงพ่อ ก็ก่อนที่ลาวสิตาย ลาวสั่งไว้ว่า คันหลุมศพข้อยบ่แห้ง เจ้าอย่าแต่งงานใหม่เด้อ ลาวย้านลาวบ่ได้แต่งงานใหม่ ลาวเลยถือพัดไปวีซุมื้อซุมื้อ เพื่อที่สิได้แต่งงานใหม่ หาลางคนก็เป็นจั่งซั้นก็มี แต่หาลางคนก็จนว่าพุ้นล่ะ จนว่าเพิ่นล้มหายตายไปแล้วก็มาเข้าวัดเข้าวาก็มี แม่ออก พ่อออกก็คือกันนะ อาตมาจั่งค่อยได้เว้าอยู่บ่เซาว่า เงี่ยงเป็นสมบัติของปลา งาเป็นสมบัติของช้าง สาวแม่หม้ายแม่ฮ้างเป็นสมบัติของพระ อย่าคิดเลิกเด้อ อย่าคิดเลิก อัศจรรย์ใจโอ้ ข้าวสารอยู่ในโอ่ สิย่อข้อขึ้นตอดไก่ ไม้ไผ่อยู่ก่อ สิย่อข้อตอดช้าง ปลาย่างอยู่หิ้ง สะยานเต้นสวบแมว แมวว่าเหลือใจแท้ แถหัวไปบวช หนูซิ่งตาสวด นำเป็นแม่ออกค้ำ ตำข้าวส่งเพล เพิ่นว่า หนูซิ่งผีบ้าสิไปตำข้าวส่งเพลพระ เนาะแม่ออกเนาะ มีแต่หลวงพี่เพิ่นบวชใหม่ๆ แล้วตั๋วแม่ออก อันรับกฐินแล้วก็สิสิกดอก รับกฐินแล้วก็ยังผ้าป่า ผ้าป่าแล้วก็ยังปริวาส มื้อหนึ่งไปบิณฑบาตก็เลยได้ยินเสียงเล็ดลอดมาจากทางช่องหน้าต่าง เขาเจ้าร้องเพลงมาว่า สิสึกก็บ่สึก ขี้ตั๋วเบเบ สิสึกก็บ่สึก ขี้ตั๋วตะละลา เพิ่นว่า เขาเจ้าร้องเพลงใส่ เพราะฉะนั้นทุกข์จากลูกตายเสีย ผัวเมียตายจาก ล้วนแล้วแต่นำความทุกข์มาให้ ชาติปิทุกขา แม้ความเกิดก็เป็นทุกข์ ชราปิทุกขา แม้ความแก่ก็เป็นทุกข์ มรณัมปิทุกขัง แม้ความตายก็เป็นทุกข์ โสกปริเทวทุกขโทมนัสสุปายาสาปิทุกขา แม้ความโศกความร่ำไรรำพัน ความไม่สบายกาย ความคับแค้นใจ อิหยังต่อไปล่ะ เป็นทุกข์ทั้งเบิดแม่ออก ความพลัดพรากจากสิ่งที่รัก ที่ชอบใจก็เป็นทุกข์ ความประสบกับสิ่งไม่ชอบใจก็เป็นทุกข์ นั่งฟังพระเทศน์อยู่โดนๆ ก็เป็นทุกข์เด้นี่ คันมันปวดขาก็เหยียดออกเด้อแม่ออกเด้อ ให้หันอยู่คือนาฬิกานี่ก็ได้ดอก บ่ว่ากัน คันนอน ผู้นอนโดนก็ลุกขึ้นสลับสับเปลี่ยนกันเด้อ เปลี่ยนกะกัน นอนจักชั่วโมงหนึ่งแล้วก็ลุกขึ้น เอายาย บัดนี้เจ้านอนซะเด้อ ข้อยนอนได้ชั่วโมงหนึ่งแล้ว ลุกขึ้น อย่าเอาเปรียบหมู่หลาย อย่าเอาเปรียบแต่ผู้อื่นเด้อ บาดนี้เหตุของทุกข์นั่นมันมาจากใดแม่ออก เหตุของทุกข์ เอา เหตุของทุกข์หนึ่ง เฮาไปยึดว่านั่นเป็นบุตร นั่นเป็นภรรยา นั่นเป็นสามีเรา เมื่อบุคคลเหล่านั้นพลัดพรากจากเราไป เราจึงทุกข์ แล้วก็เฮาไปยึดติดว่าอันนี้เป็นตัวเป็นตนของเฮา เป็นขาของเฮา เป็นแข้วของเฮา ยามแข้วโลนไป เฮาจั่งค่อยทุกข์ ทุกข์อยู่บ่แม่ออก ทุกข์บ่แม่นาง แข้วโลนทุกข์อยู่บ่ ทุกข์อยู่ติ ทุกข์แล้วก็หาแข้วปลอมมาใส่ดอก แต่หาลางคนก็ โอ้ย ซวยซ้ำซ้อนเด้แม่ออก ใส่แข้วปลอม ใส่ฟันปลอมก็ยังได้ฟันปลอมปลอม บ่ได้ฟันปลอมแท้เด้ มันมีชนิดแท้กับชนิดปลอม ปัจจัยเพิ่นบ่หลาย เพิ่นเลยบ่ได้แข้วแท้ ได้แข้วปลอมปลอม บางเทื่อบัดยามเข้าไปในห้องน้ำ เพิ่นก็ยังดีเด้ ถอดออกมา ถอดแกรกออกมา มาแปรงข้างนอกก็ได้ แปรงบัดนี้มันถืกยาสีฟัน ถืกนั่นมันมึนเนาะ มันมึนก็เทิงเพิ่นเทิงนั่งถ่ายเทิงแปรงฟันไปพร้อม มันละตกค่อยลอยลงไปลงในคอห่านพุ้นแหม ตกลงไปในคอห่านแล้วละซาวเอาขึ้นมา มาล้าง บ่ล้างจั่งใด มันตั้ง 2-3 พันเนาะ ล้างแล้วก่อนสิมาใส่ปากเพิ่นยังมาดม ดมเบิ่งซะก่อนเด้อ ดมเบิ่งพิสูจน์ กองพิสูจน์หลักฐานว่ามันเหม็นหรือบ่เหม็นนะ มาดม ยังเหม็นอยู่ ล้างอีก ล้างแล้วมาดมเบิ่ง มันยังเหม็นอยู่ ล้างอีก ล้างแล้วกะว่ามันเซาเหม็นสิยัดเข้าปากอยู่ ก็ตั้งใจแล้วตั้งใจอีก ตัดสินใจแล้วตัดสินใจอีก ยัดใส่ปาก เมื่อเฮาไปยึดว่านั่นเป็นบุตรของเรา เป็นภรรยา เป็นสามีของเรา เมื่อบุคคลเหล่านั้นจากไป เฮาจั่งค่อยทุกข์ เฮาไปคิดว่านั่นเป็นทรัพย์ของเรา เมื่อทรัพย์เหล่านั้นสูญหายไปก็ทุกข์คือกัน อันนี้เว้าคร่าวๆ เรื่องเหตุของทุกข์เนาะ แล้วก็นิโรธก็คือการดับทุกข์เสียได้ ก็คือหม่องบ่ให้มีทุกข์ขัง บ่ให้มีทุกข์ขังอยู่ในจิตในใจของเฮา เฮ็ดจั่งใดแม่ออก จั่งค่อยสิบ่ให้ทุกข์ขัง ปล่อยวาง ปล่อยวางได้อยู่บ่ แม่นบ่ได้น้อยก็ได้หลาย บ่ได้หลายก็ได้น้อยเนาะแม่ออกเนาะ นั่งอยู่นี่คันพระเพิ่นชวน เอาเด้อ ร่วมกันเป็นเจ้าภาพ จองเป็นเจ้าภาพมุงหลังคาเด้อ แม่ออกก็นั่งอยู่แบบปล่อยวาง ปล่อยวางบ่หัวซา พระนี่ก็โอ้ยปวดหัว ถ้าปล่อยวางแบบนี้บ่ดีเด้อแม่ออก ปล่อยวางแบบนี้บ่ดี เพราะฉะนั้นเฮาก็อย่าเอาสิ่งที่เฮาได้ยินได้ฟังมาใส่ในใจของเฮาไว้หลายเด้อ สิ่งบางสิ่งไม่ควรจำ เพราะมันทำให้เราเจ็บ แล้วก็สิ่งบางสิ่งก็ควรเก็บ เพราะเป็นเจ็บที่ต้องจำ อาตมาเว้าบ่ค่อยชัดเด้ กอไก่กับจอจานมันปนกัน ปนกันไปเบิด เทิงเก็บ เทิงเก็บ เทิงเจ็บ ไปอยู่นำอาจารย์พระครูกิตติญาณวิจักขณ์ เพิ่นก็ว่า เว้าให้มันชัดๆ นี่ก็บ่ได้ เก็บก็เก็บ ก็มันบ่ได้หั่นเด้ มันสิมาบังคับให้คนได้ มันก็เว้าบ่ได้ ก็คนอีสานเนาะ ไปอยู่นำเพิ่นใหม่ๆ นั่งอยู่ซื่อๆ นั่งหันลิ้นเล่นแม่ออก บ่แม่นถอดลิ้นออกมาหันเล่นเด้ นั่งเฮ็ด นั่งหันลิ้นเล่น ถอดลิ้นออกมาหันลิ้น คิดไปปานนั้น การที่สิบ่ให้ทุกข์มาขังอยู่ในจิตในใจของเฮาแม่ออกเอ้ย เห็นผู้นั้นเฮ็ดอันนั้นก็เจ็บมาใส่ใจของเฮามันก็หนักเด้ ได้ยินผู้นั้นเว้าอันนั้นก็เจ็บมาใส่ใจของเฮามันก็หนัก เห็นยายอันนั้นนั่งตอดเหง้าก็เจ็บมาใส่ใจของเฮามันก็หนัก มื้อหนึ่งพญามารคุยกัน พญามาร บ่แม่นพญามารดอก พวกมารคุยกันสามโต มารว่า เฮาสิเอาความสุขหนีจากคน หนีไปเสี่ยง สิเอาความสุขหนีจากคน สิเอาไปเสี่ยงไว้หม่องใด โตแรกบอกว่าเอาไปเสี่ยงไว้พู้นเทิงยอดภูเขา เพราะว่าคนกลัวความสูง คนนี่ย้านความสูง เขาขึ้นไปจักหน่อยเขาย้านความสูง สั่นโดดๆๆๆ เดี๋ยวก็ลงมา โตที่สองก็เลยบอกว่า เพื่อนเอ๋ย อย่ากระนั้นเลย ขนาดดวงจันทร์เขายังขึ้นไปเหยียบมาแล้ว นับประสาอะไรกับยอดภูเขา โตที่สองนี่บอกว่า เราเอาลงไปซ่อนไว้ใต้มหาสมุทร เพราะว่าคนกลัวความลึก เอาลงไปเสี่ยงไว้พู้นใต้มหาสมุทรพู้นน่ะ เห็นบ่ ยามเวลาคนดำน้ำลงไป มุดลงไปแป๊บหนึ่ง คราวเดียวสะเดิดขึ้นมาแล้ว ย้านความเลิก โตที่สามก็เลยว่า โอ้ย บ่ได้การดอก เพราะว่าทุกมื้อนี่คนสร้างเรือดำน้ำ เอาไปซ่อนไว้เลิกปานใด เดี๋ยวก็สร้างเรือดำน้ำ มุดลงไปหาจนได้ เอาแบบนี้ โตที่สามมีข้อเสนอ เพราะว่าคนนี้จะไม่ค่อยชอบดูใจตัวเอง เอาความสุขไปซ่อนไว้ในใจของคน ราะว่าคนนี่บ่ใคร่เบิ่งใจเจ้าของ ไปหาเบิ่งตั้งแต่ผู้อื่น ไปหาฮู้จักตั้งแต่ใจผู้อื่น ก็เลยบ่ค่อยเบิ่งใจเจ้าของ คลานอ้อมอ้อยอ้อมอ้อย เป็นหยังอีกเนาะบัดนี้ อ้อมอ้อยอ้อมอ้อย หั่งยังหน่อย หั่งสิคลานหนีป๋ากัน ลุกเด้อ ผู้ใดสิลุกก็ลุก มาตัวที่สามว่าเอาไปซ่อนไว้ในใจของคน แม่นอยู่บ่แม่ออก เคยเบิ่งใจเจ้าของอยู่บ่ เบิ่งใจเจ้าของ บ่แม่นรู้จักใจ เราคบกันมานาน รู้จักใจกัน ฮู้จักตั้งแต่ใจผู้อื่น ตั้งแต่ใจเจ้าของยังบ่ฮู้จักเนาะ เพราะฉะนั้น การที่จะทำให้ทุกข์ไม่ขังอยู่ในจิตในใจของเฮา เฮ็ดจั่งใด โดยการประพฤติปฏิบัติตามมรรคมีองค์แปดเด้อโยมเด้อ มรรคมีองค์แปด แล้วก็ต่อมาเพิ่นก็จั่งค่อยว่า ทุกขัง ทุกขสมุปปาทัง ทุกขัสสะจะอติกกมัง อริยัญจัฏฐังชิกังมัคคัง ทุกขูปสมคามินัง การเห็นความทุกข์ เหตุให้เกิดทุกข์ ความก้าวล่วงทุกข์เสียได้ และหนทางมีองค์แปดอันประเสริฐ เครื่องถึงความระงับทุกข์ เอตังโข สรณัง เขมัง เอตัง สรณมุตตมัง เอตัง สรณมาคัมมะ สัพพทุกขาปมุจจติ นั่นแหละเป็นสรณะอันเกษม นั่นเป็นสรณะอันสูงสุด เขาอาศัยสรณะนั้นแล้ว ย่อมพ้นจากทุกข์ทั้งปวงได้ อาศัยอิหยังแน่แม่ออก สิพ้นจากทุกข์ ไปใดน้อ กลับละติ โชคดีมีชัย ขอให้ไปดี นี่แล้วหลวงพ่อให้พรแม่ชีมื้อนั้น โยมที่นั่งอยู่ตรงนี้นั่งเฉยๆ นะโยมนะ วันนี้อาตมาจะให้พรแม่ชีเป็นกรณีพิเศษ ว่าซั่น เอ้ย โยมก็พากันนั่งฟัง หลวงพ่อสิให้พรแม่ชี สิให้ว่าจั่งใดน้อ หลวงพ่อจับตาลปัตรมาตั้งปึก มื้อนั้นแม่ชีทำบุญคล้ายวันเกิด หลวงพ่อก็เลยว่า สุขเถิดแม่ชี อยู่ดีเถิดนา เพิ่นว่า คอยโมทนาหมู่มารอย่ามี ซั่นเด้ ให้พรแม่ชี เจอแสงพระธรรมชี้นำเห็นทาง เจอแสงสว่างสิ้นเวรกันที ลาแล้วแม่ชี ชาตินี้ขอโมทนา เพิ่นว่า หลวงพ่อให้พรแม่ชี เป็นตามาฮอดง่ายบ่น้อ พระอาจารย์มหา กะที่โยมมาเทศน์แทนเนี่ยเปียงล่ะ เว้าก็เว้ามาเบิดมื้อแล้ว ก็บ่ได้มา สิมาเว้าเบิดคืนอีกเนาะ จั่งใดก็ดี ญาติโยมที่ติดตามรับฟังอยู่ทางลานธรรมนี่ก็ดี หรือว่าญาติโยมที่ติดตามรับฟังอยู่ทางบ้านก็ดี ก็ถือว่ามื้อนี้เฮามาร่วมกันประพฤติปฏิบัติ บูชาองค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่มีพระมาเทศน์แทนอีกบ่ มันก็เมื่อยแล้วเด้นี่ นั่งไปนั่งมาก็ฉิวเจ้าของแล้วแหม เว้าอยู่เบิดมื้อ หูนี่แหล้วมันอยากไล่ มันอยู่ใกล้ปากนี่แหม มันอยากไล่ ฮะ มีอยู่บ่ อัน หูโยมก็ยังอยู่ใกล้ปากอาตมาอยู่ ปากกับหูอาตมานี่ติมันอยู่ใกล้กัน มันอยากไล่ อยากไล่ฮอดเจ้าของเว้าแหม เว้าเบิดมื้อหลาย มื้อหนึ่งแม่ออกเอ้ย พ่อใหญ่อันหนึ่งเล่า ย่างไป หมาเห่า หมาเห่าแล้วว่า มีเด็กน้อยเอาค้อนไปดึกหมา ค้อนไปดึกหมา พ่อใหญ่นั่นแล้วละถามว่า เอาค้อนไปดึกหมาเฮ็ดหยัง โอ้ย อยากไล่หมามันเห่า อยากไล่เฮ็ดหยัง ตั้งแต่ปากมันกับหูมันหังอยู่ใกล้กัน มันยังบ่อยากไล่ ว่าซั่น พ่อใหญ่นั่นแล้วก็สอนธรรมะให้เด็กน้อยฮู้จักเด้ บางเทื่อ เสียงที่เฮาได้ยินได้ฟัง ถ้าเป็นเสียงที่ชอบใจ เสียงที่พอใจก็ไคอยู่ แต่ถ้าเป็นเสียงที่บ่ชอบใจ เสียงที่บ่มักนั่น โอ้ย คืออยากไล่แฮงๆ แม่ออก คือรำคาญแฮงๆ ถ้าเป็นเสียงที่เฮามักนี่ แม่นได้ยินอยู่เบิดมื้อก็พอฟัง แม่นอยู่บ่ คันแม่นเสียงสิหวานๆ แหน่จักหน่อย ฟังอยู่เบิดมื้อก็ได้ คันแม่นผู้บ่าวเด้ ผู้สาวก็คือกัน ได้ยินเสียงผู้บ่าวหวานๆ ก็ฟังได้เบิดมื้อคือกัน เสียงแม่ออก แม่ออก คันได้ยินเสียงพระเทศน์ก็ฟังได้บ่พอคาว ฟังไปฟังมาก็ตอดเหง้าใส่พระ โอ้ย หว่างฝนตกแหม อาตมาดีใจขนาด อาตมาว่าโยมคือสิบ่ลงหนีจากศาลา อยากให้ฝนตกเบิดคืนก็บ่ตกเนาะ โยมละพากันขึ้นมานั่งเต็มเทิงศาลา แต่อาตมาสิย่างมาก็ได้กั้งฮ่มมาคือกันนะ เอา เพราะฉะนั้นมื้อนี้ก็คือสิขอฝากไว้เนาะ อออมจำ อย่าสู่ใส่น้ำหลาย มันบ่แม่นอออมจำแล้ว มันชั่วโมงกว่า ใกล้สิชั่วโมงครึ่งพอแฮงแล้ว มันสิเป็นเจงเล่ง สิบ่เป็นตาจ้ำ แจงเหลือน้ำ เท้าหาบ่เห็นตอน ซดแต่น้ำ คาแข้วเกือบแม่นตาย แม่ออกเอ้ย ตั้งแต่อาตมายกขึ้นมาในเบื้องต้น ก็คือการที่ทางพระเจ้าอโศกมหาราชหันเข้ามาศรัทธา แล้วก็ได้มาบูชา โดยการสร้างเจดีย์บูชาพระสัมมาสัมพุทธเจ้า 84,000 เจดีย์ แล้วก็ให้พระสงฆ์นิกรออกมาบวชประพฤติปฏิบัติธรรมนำ 7 ปี 7 เดือน 7 มื้อ ออกมาประพฤติปฏิบัติธรรมนำ เพราะฉะนั้นมื้อนี้เฮาก็มาเฮ็ดคือจั่งพระเจ้าอโศกมหาราชพาพระสงฆ์นิกรของพระองค์เฮ็ด เฮามาเจริญรอยตาม มานุ่งขาว มาห่มขาว มาประพฤติ มาปฏิบัติบูชาองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะแม่ออกเนาะ อาตมาคิดพ้อเรื่องหนึ่งตบท้ายหน่อยหนึ่ง มื้อหนึ่งหลวงพ่อฝัน ฝันว่ากบโดดน้ำ ไปเว้าสู่แม่ออกฟัง แม่ออกไปซื้อเลขถืกเสย เลขมันออก 123 ออก 123 หลวงพ่อฝันว่ากบโดดน้ำ โอ้ย เพิ่นซื้อของมาถวายหลวงพ่อ หลวงพ่อว่างงขนาด จั่งใดเจ้าไปตีได้จั่งใดแม่ออก ข้อยฝันว่ากบกระโดดน้ำ เอา หลวงพ่อเคยเห็นอยู่บ่ เด็กน้อยยามมันสิโดดน้ำ เด็กน้อยยามมันสิโดดน้ำมันเฮ็ดจั่งใด นับ หนึ่ง สอง สาม โดดตาม กบมันสิโดดน้ำมันก็นับ หนึ่ง สอง สาม คือกัน แม่ออกไปตีซื้อเลข 123 ถืกเสย เพราะฉะนั้นก็ขออนุโมทนาสาธุกับญาติกับโยม ทุกท่านทุกคนเด้อ ที่เทิงนอนฟัง เทิงนั่งฟัง เทิงเหยียดขาฟัง เทิงหมูบฟัง เทิงฟังอยู่บ้าน แล้วก็เทิงอยู่ลานธรรม ก็ขอบุญกุศลคุณงามความดีที่เฮาได้มาร่วมกัน ประพฤติปฏิบัติปฏิปฏิปูชายะบูชา องค์สมเด็จพระสัมมาสัมพุทธเจ้า เนื่องในวันคล้ายวันประสูติตรัสรู้ปรินิพพานขององค์สมเด็จพระศาสดาสัมมาสัมพุทธเจ้าในครั้งนี้ ก็ขอให้บุญกุศลคุณงามความดีที่ท่านทั้งหลายได้ร่วมกันทำ ให้มาเป็นตบะ เป็นเดชะ เป็นพลวปัจจัยหนุนเนื่อง ให้ญาติโยมทุกท่านทุกคนมีแต่ความสุขความเจริญ อย่าได้เจ็บ อย่าได้จน อย่าได้ต่ำกว่าคน อย่าได้จนกว่าใคร จะคิดจะปรารถนาสิ่งใดที่เป็นไปในทางที่ชอบ ประกอบไปด้วยธรรมแล้วไซร้ ก็ขอให้ความปรารถนานั้น จงสำเร็จสัมฤทธิ์ผลทุกประการทุกท่านทุกคนเทอญ